చలికాలంలో దగ్గు ఎక్కువగా ఉంటే సాధారణంగా ఇది వైరల్ ఇన్ఫెక్షన్ వల్ల లేదా వాతావరణ మార్పుల వల్ల వస్తుంది. ఇక్కడ కొన్ని ఇంటి చిట్కాలు మరియు జాగ్రత్తలు. ఇంటి చిట్కాలు: గోరువెచ్చని నీరు తరచూ తాగండి. తేనెతో కలిపిన అల్లం రసం తాగండి. ఉప్పు నీటితో గార్గిల్ చేయండి. వేడి సూప్స్ లేదా కషాయాలు తాగండి. గది తేమగా ఉండేలా చూసుకోండి. హ్యూమిడిఫైయర్ ఉంటే ఉపయోగించండి. దగ్గు ఒక వారానికి పైగా కొనసాగితే, జ్వరం, శ్వాస తీసుకోవడంలో ఇబ్బంది, ఛాతీలో నొప్పి ఉంటే, రక్తం లేదా పసుపు రంగు కఫం వస్తే డాక్టర్ను సంప్రదించాలి.